నమస్తే, వెల్కమ్ టు మై ఛానల్. సో థ్యాంక్ యూ సో మచ్ అండి నా పార్ట్ 1 వీడియో చూస్తున్నందుకు, అండ్ వెల్కమ్ టు మై పార్ట్ 2 వీడియో అండి. సో ఇప్పుడు నేను చూపిస్తున్నాను లెఫ్ట్ సైడ్ కౌంటర్స్ అని అయిపోయాయి. ఇప్పుడు నేను రైట్ సైడ్ కౌంటర్స్లోకి వెళ్ళిపోతున్నాను. సో ఒకసారి వెళ్ళిపోయే ముందు కొత్తగా నా యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేసిన వాళ్ళకి థ్యాంక్స్ చెప్పేసుకుంటాను. సో వి సుధాకర్, బాలు మహేంద్ర, సుధా వర్మ, చల్లా, రవి, కృష్ణ, అనంతనేని, గౌతమి, శ్రీ, అనిత, కృష్ణ చైతన్య, థ్యాంక్ యూ సో మచ్ అండి నా ఛానల్ని సబ్స్క్రైబ్ చేసినందుకు. ఐ హోప్ మీరు ఇలాగే సపోర్ట్ చేస్తారనుకుంటున్నాను. సో వెల్కమ్ టు మై యూట్యూబ్ ఫ్యామిలీ. సో ఇక నేను వీడియోలోకి వెళ్ళిపోతాను. సో ప్లీజ్ ఈ వీడియోని ఎండ్ వరకు చూడండి అండ్ లైక్ చేయడం మర్చిపోకండి. సో ఇప్పుడు నేను పెయింట్ కౌంటర్లోకి వెళ్ళిపోతున్నాను. సో అంత ఇంట్రెస్టింగ్ స్టఫ్ అయితే ఏం లేదంటే జస్ట్ డిఫరెంట్ కలర్స్ ఆఫ్ పెయింట్స్ ఉన్నాయి అండ్ బ్రషెస్ ఉన్నాయి అండ్ మౌత్ మాస్క్లు ఉన్నాయి. కాబట్టి అంత డీటెయిల్గా అయితే చూపించట్లేదు కాబట్టి ఫాస్ట్ ఫార్వర్డ్ చేసేస్తున్నాను. అండ్ ఇక్కడ నేను చెప్పినట్టు క్యాటలాగ్ బుక్ ఉంటుందన్నమాట. సో చక్కగా మనం చూడొచ్చు ఏం కలర్స్ మనం ప్రిఫర్ చేయాలో అవన్నీ దాంట్లో ఉన్నాయి. సో ఇలాగా సో చూసారా, పర్పుల్ కలర్ డిఫరెంట్ కలర్స్ ఇచ్చారు. అండ్ ఇక్కడ చూపిస్తున్నాను మౌత్ మాస్క్ అనమాట. అండ్ ఇక్కడ డెమో సెట్స్ ఉన్నాయండి. ఇది వచ్చేసి డెమో కిచెన్ సెట్ అనమాట. సో ఎట్లాంటి వార్డ్రోబ్ కబోర్డ్స్ వాడచ్చు, ఎట్లాంటి కలర్స్ ప్రిఫర్ చేసామని. సో ఇప్పుడు నేను వెళ్ళిపోతున్నాను ఫాసెట్ ఏరియా అనమాట. సో ఈ ఏరియాలో ఏముంటాయి ఒకసారి నేను చూపించేస్తాను. సో షవర్ హెడ్స్, బాత్, సో మొత్తం అన్ని ట్యాప్స్ అని చెప్పచ్చు. సో మనం సింక్ యూజ్ చేసే ట్యాప్స్, వాష్రూమ్ యూజ్ చేసే ట్యాప్స్ అవన్నీ అనమాట. అండ్ సమ్ డెమో సెట్స్ కూడా ఇక్కడ ఉన్నాయి. సో అది చూపిస్తున్నాయి, చాలా బ్యూటిఫుల్గా ఉంది, మంచి కలర్ కాంబినేషన్ అనిపించింది నాకు. అండ్ ఇక్కడ మనం ఫ్లోర్కి యూజ్ చేసేవి కూడా ఉన్నాయన్నమాట. సో చూసారా, షవర్ సెట్స్, షవర్ ట్యాప్స్ అవన్నీ. అండ్ ఇక్కడ కొన్ని రిఫ్రిజిరేటర్స్ ఉన్నాయి, వాషింగ్ మిషన్స్ ఉన్నాయి. సో డిఫరెంట్ స్టఫ్ అంతా ఉందన్నమాట ఈ ఏరియాలో. సో మీరు కూడా చూసేయండి. సో ఇది వచ్చేసి బెవరేజెస్ ఫ్రిడ్జ్ అండి. సో ఇది కూడా ఉందన్నమాట అక్కడ, డిఫరెంట్ సైజెస్. అండ్ ఇక్కడ మీరు చూడొచ్చు వాషింగ్ మిషన్, వాషింగ్ విత్ డ్రయర్, వాషర్ విత్ డ్రయర్ అండ్ డిజైన్స్ హబీసెస్ అని చెప్పేసి ఇక్కడ ఒక ఏరియా ఉందన్నమాట. సో డిఫరెంట్ కలర్స్ ఆఫ్ మ్యాట్స్ అండ్ కాంబినేషన్స్ ఉన్నాయి. సో ఇప్పుడు నేను వెళ్ళిపోతున్నాను రగ్స్ అండి. నేను కార్పెట్ కొనాలనుకుంటున్నాను కాబట్టి ఈ ఏరియాలోకి వెళ్తున్నాను. సో ఇక్కడ నాకు ఏమేమి ఉంటాయంటే రగ్స్, కార్పెట్, సో కార్పెట్ ప్యాడ్స్, ఇంకా కార్పెట్ టూల్స్ ఉంటాయి. సో యూజువల్గా మేము కార్పెట్ చేంజ్ చేసుకునే ప్లాన్లో ఉన్నామన్నమాట. ఎందుకంటే ప్రజెంట్ మేము యూజ్ చేసిన కార్పెట్ వచ్చేసి ఆల్ఫాబెట్స్ ఉంటాయన్నమాట. సో అది ఇష్యూ కన్నా పీకేస్తున్నాడు. సో మా హస్బెండ్ అలాగ మొత్తం అరేంజ్ చేసి చూపిస్తారు ఈ కలర్ తీసుకుందామని. సో నేనేమో వద్దంటున్నాను అనమాట, ఎందుకంటే ఆల్రెడీ నా దగ్గర ఆ కలరే సేమ్ అలాంటిది ఉందన్నమాట ఆల్మోస్ట్. సో ఆయన మొత్తం అరేంజ్ చేసి చూపిస్తున్నారు, ఎంత పెద్దగా అవుతుంది ఇలా అరేంజ్ చేస్తే అని చెప్పేసి. సో నేను చూస్తున్నాను, సేమ్ అలాంటిదే ప్రజెంట్ ఇంతకుముందు మేము యూజ్ చేసాము. నేను ఇక్కడ యాడ్ చేస్తున్నాను చూడండి. సో ఆల్ఫాబెట్స్ అంతా ఇష్యూ కన్నా తీసేస్తున్నాడు అనమాట. సో చూసారు అక్కడ ఎన్ని డిఫరెంట్ టైప్స్ ఆఫ్ కార్పెట్స్ ఉన్నాయి. సో ఎట్ లాస్ట్ నాకైతే ఒకటి మంచిగా అనిపించింది, ఒకటి తీసుకున్నాము కూడా. సో ఇలా చూసారా కలర్ డిఫరెన్సెస్ అలా ఇచ్చారనమాట. సో ఏ కలర్ని పిక్ చేసుకొని మళ్ళీ మ్యాట్ తీసేసుకోవచ్చు. సో ఇది అండి నేను చూస్ చేసుకుంది బ్లూ కలర్. సో మాది వచ్చేసి క్రీమ్ కలర్ కార్పెట్ ఉంటుంది అనమాట. సో దాన్ని కరెక్ట్గా సెట్ అవుతుందని చెప్పి తీసుకున్నాను. సో అంతేనండి, ఇప్పుడు నేను వెళ్ళిపోతున్నాను స్టోరేజ్ ప్లేస్కి. సో ఇక్కడ మోస్ట్లీ వచ్చేసి క్లాజెట్ యాక్సెసరీస్, క్లాజెట్ ఆర్గనైజేషన్ అన్నీ ఉన్నాయన్నమాట. సో క్లాజెట్ అంటే ఏమీ లేదండి, ఒక స్టోరేజ్ ప్లేస్ అనమాట, ఒక స్టోరేజ్ ఏరియా విత్ డోర్స్ ఇచ్చినట్లయితే దాన్ని క్లాజెట్ అంటారనమాట. సో దాన్ని సింపుల్గా క్లాజెట్ అనేస్తారు ఇక్కడ. సో చూసారు అక్కడ డిఫరెంట్ ర్యాక్స్ అవన్నీ ఉన్నాయి. సో మాకేంటంటే దానికి ఇలాంటి ఆర్గనైజేషన్ ఉండదన్నమాట. సో ఇక్కడ నుంచి అదని తీసుకొని వెళ్ళి అక్కడ మనం ఆర్గనైజ్ చేసుకోవడానికి సో ఇక్కడ యాక్సెసరీస్ అన్నీ ఉన్నాయి. సో ఇది చూసారా షూ స్టాండ్ అని చెప్పచ్చు. అండ్ ఇక్కడ లాండ్రీ బ్యాగ్స్ ఉన్నాయి. చూసారా ఇది ఫుల్ సెట్ అండి, హ్యాంగింగ్ యాక్సెసరీ షెల్స్ అని చెప్పేసి ఎలా ఉందో అలా తీసుకెళ్ళిపోయి క్లాజెట్లో పెట్టేసుకోవచ్చు అనమాట. సో కిందంతా హ్యాంగర్స్ కూడా ఇచ్చారు, విత్ గుడ్ ఆఫర్స్ ఉన్నాయి. సో ఇప్పుడు నేను హార్డ్వేర్లోకి వెళ్ళిపోతున్నాను, రగ్స్ అయిపోయాయి. సో అక్కడ ఉన్నాయి ఫాస్ట్నెస్ అనమాట. ఇక్కడ మనకి స్క్రూ డ్రైవర్స్, నట్స్ అవన్నీ ఉన్నాయన్నమాట. సో డిఫరెంట్ సైజెస్, డిఫరెంట్ కాస్ట్ అవన్నీ చూడండి. సో వాళ్ళు వచ్చేసి వాళ్ళ సైజ్ చూసేసుకొని తీసుకుంటున్నారనమాట. అండ్ ఇది వచ్చేసి గ్లూ గన్ అనమాట, ఆల్ పర్పస్ గ్లూ గన్ అనుకుంటా, ఎస్ అదే. సో ఇది $24 అరౌండ్ ఉంది. సో ఇవన్నీ యూజువల్గా మనకి ఇక్కడ చూసారా టూల్స్, హ్యామర్స్, రెంచెస్, హ్యాండ్ టూల్స్ అవన్నీ. సో ఆ ఏరియాలోకి వెళ్ళిపోయాను. సుత్తులు అండి, సుత్తులు. సో చూడండి ఎలా ఉన్నాయో. సో కొంచెం డిఫరెంట్గా అడ్వాన్స్డ్గానే ఉంటాయండి మన టూల్స్ మీద ఇక్కడ, కాబట్టి నేను వీడియోలో యాడ్ చేస్తున్నాను.
సో మీరు కూడా చూసి ఎంజాయ్ చేస్తారనిపించింది. సో చూసారు, ఇది అరౌండ్ $29 ఉందండి, అంటే 1500 అని చెప్పచ్చు మనం మన ఇండియన్ రూపీస్లో 1500 రూపీస్. స్క్రూ డ్రైవర్స్, డిఫరెంట్ సైజెస్ ఆఫ్ స్క్రూ డ్రైవర్స్ ఉన్నాయి. సో చూడండి రెడ్ కలర్లో, ఎల్లో కలర్లో ప్యాకింగ్ చేసేసి. సో $29 అంటే 1500 పడుతుంది ఆ సెట్ కూడా. అండ్ ఎస్, ఇక్కడ ఇవి మనం చూసినట్టున్నాం కదా, మన ఇండియాలో కూడా అలాంటి మోడల్ దొరుకుతుంది. సో ఇది వచ్చేసి కీ సెంటర్ అండి. ఇది మేమైతే ఏమీ ట్రై చేయలేదన్నమాట. జస్ట్ మనం డూప్లికేట్ కీ కావాలంటే మనం ఇక్కడ సెల్ఫ్ సర్వీస్ అనమాట, వచ్చి అది తీసుకోవచ్చు. కీ సెంటర్ ఎవరైనా అక్కడ అసిస్ట్ చేయమన్నా కూడా ఇక్కడ పర్సన్ ఉంటారు, వాళ్ళు కూడా అసిస్ట్ చేస్తారంట. సో కింద ఆవిడకి సంబంధించిన కీ చైన్స్, ఇంకా లాంగ్ ట్యాగ్స్ అవన్నీ ఉన్నాయన్నమాట, డిఫరెంట్. అండ్ ఇక్కడ చూసారా, నో బడీ బీట్స్ ఆర్ రేట్స్ అంట. సో ఇక్కడ మించి ఇక్కడ తక్కువ కాస్ట్ ఉందని చెప్తున్నారు. అండ్ ఇక్కడ వచ్చేసి పుల్ హ్యాండిల్ అండి. సో మన కబోర్డ్స్కి అయితే మనం ఓపెన్ చేయడానికి పుల్ చేస్తున్నాం హ్యాండిల్, పుల్ హ్యాండిల్స్ అనమాట కబోర్డ్ది. సో డిఫరెంట్ చూడండి, స్టోన్స్వి ఎంత మంచి డిజైన్స్ ఉన్నాయో అసలు. సో వీటికి కూడా ఇట్లా ఉంటాయా అనిపించింది నాకు ఇక్కడ చూసాక. చూసారా, డిఫరెంట్ మోడల్స్ అన్నమాట అసలు. ఏదో మన ఆర్నమెంట్స్ పెట్టుకున్నట్టు ఉన్నాయి అవైతే, ఇయర్ రింగ్స్, ఆ నెక్లెస్ పెట్టుకున్నట్టు. అండ్ ఇవన్నీ వచ్చేసి వుడ్ కట్టర్స్ అనమాట. సో వీటి గురించి నాకు పెద్దగా ఐడియా లేదు, జస్ట్ అలా వీడియో తీసేస్తాను మీకు చూపిద్దామని. అండ్ ఇప్పుడు వచ్చేసి విండో కవరింగ్స్ అనమాట. సో ఇది వచ్చేసి కంప్లీట్ బ్లైండ్స్ అండి, ఇవన్నీ బ్లైండ్స్ అనమాట. ఇక్కడ అబ్రాడ్లో ఇవి ఎక్కువ ఉంటాయి, ఇండియాలో కూడా ఉంటాయి. సో ఇప్పుడు ఇది నేను చూపిస్తున్నాను ఫైర్ ప్లేస్ అండి, హౌస్ ఫైర్ ప్లేస్ అనమాట. సో ఆ ఏరియాలో ఇలాంటి స్టోన్ వాడచ్చు అని చెప్పేసి అక్కడ ఒక డెమో ఫోటో పెట్టారనమాట. చూసారా, అది పక్కన ఫైర్ ఉంది అది. సో ఇప్పుడు ఇక్కడ వచ్చేసి చూసారా, మొత్తం వాల్కి అనమాట స్టిక్కర్స్. చక్కగా రూమ్ మొత్తం మనం థీమ్ మార్చేసుకోవచ్చు. సో ఇప్పుడు లైక్ ఇండియాలో మనం కిచెన్ పక్కన పెట్టుకుంటాం స్టిక్కర్స్ అలాగా. సో ఇది వచ్చేసి కిడ్స్ రూమ్లో పెట్టుకోవడానికి, ఆర్గనైజ్ చేసుకోవడానికి. సో చాలా బాగుంది అనిపించింది, తీసుకుంటాము కొంచెం మిషకన్నా పెద్ద అయిన తర్వాత వాడికి ఒక రూమ్ సెట్ చేసి ఇలా తీసుకోవచ్చు. సో డిఫరెంట్ మోడల్స్ ఉన్నాయి. అండ్ ఇక్కడ చూసారా, హ్యూజ్ లైక్ మొత్తం ఒక ఎలా ఇచ్చారంటే డ్రెస్సింగ్ టేబుల్స్ ఎట్లాగా పెద్ద మిర్రర్స్ ఇచ్చేసారు. డిఫరెంట్ షేప్స్, డిఫరెంట్ మోడల్స్. అండ్ ఈవెన్ కర్టెన్స్ అనమాట. చూసారా, ఐ మీన్ వాషింగ్ కర్టెన్, బయట నార్మల్ యూస్ కర్టెన్ అని. సైడ్ ల్యాడర్స్ అండి. చూసారా, ల్యాడర్స్, ఏ టూల్స్, కంప్రెసెస్, వెట్ డ్రై వ్యాక్స్ అని చెప్పేసి. సో నిచ్చెన్ అండి, స్టేర్స్. సో అది పెద్ద ఇంట్రెస్టింగ్ అనిపించలేదు కాబట్టి ఫాస్ట్ ఫార్వర్డ్ చేసేస్తున్నాను నేను. ఇది డిఫరెంట్ సైజెస్ ఉన్నాయి, పెద్దవి ఉన్నాయి, చిన్నవి ఉన్నాయి. మన నార్మల్ ఇంట్లో యూస్ చేసే ఇది కూడా ఉన్నాయన్నమాట, స్టూల్స్ అని చెప్పచ్చు. అండ్ ఇప్పుడు వెళ్ళిపోయాను లంబాస్ అండి, మొత్తం వుడ్ అనమాట ఇక్కడ. సో చూడండి, ఇలాగా థిన్ షీట్స్ లాంటి వుడ్, జస్ట్ షీట్ పెట్టుకోవడానికి. అండ్ ఈ వుడ్ వచ్చేసి చూసారా, పైన ఇంకా మ్యాపిల్, ఓక్ ట్రీ వీటితో చేశారని చెప్పేసి అక్కడ ఉందన్నమాట ఆ వుడ్. అండ్ ఇలా స్టిక్స్ కూడా ఉన్నాయి. సో ఇవన్నీ ఆ కన్స్ట్రక్షన్ వాళ్ళకి ఐడియా ఉంటుంది. ఇప్పుడు వచ్చేసి ఇన్సులేషన్ రోల్లోకి వెళ్తున్నాను. ఇన్సులేషన్ అంటే ఏంటంటే, సో ఇక్కడ వాళ్ళకి నేను చెప్పినట్టు లైక్ వుడ్తో కన్స్ట్రక్ట్ చేస్తారన్నమాట హౌసెస్. సో అలా మధ్యలో ఈ ఇన్సులేషన్ ఏదైతే ఉందో అది సెట్ చేస్తారనమాట. సో చూడండి, అక్కడ ఆ ఫోటోలో మీకు కొంచెం క్లియర్గా అర్థమవుతుంది అనుకుంటా. సో నాకు అది చూస్తే నాకు అక్కడే తెలిసింది అనమాట, ఇలాగా వుడ్కి మధ్యలో. అండ్ ఇక్కడ ఒకటి ఓపెన్ చేసిన ప్యాకెట్. సో ఇదే అండి ఇన్సులేషన్ది. సో ఈ స్టఫ్ అంతా వుడ్కి పెడతారు. అండ్ ఇక్కడ సమ్ థర్మోకోల్స్ ఉన్నాయి, ఇలా పెద్ద షీట్స్ ఉన్నాయన్నమాట. అండ్ ఇది సేఫ్ అండ్ సౌండ్ ఇలా ఉందన్నమాట దాని మీద. సో ఇన్సులేషన్. అండ్ ఇప్పుడు వెళ్ళిపోతున్నాను విండోస్. సో ఆ రోకి అయితే వెళ్ళలేదు, చూడొచ్చు మీరు. డిఫరెంట్ విండోస్ ఉన్నాయి, డిఫరెంట్ కలర్స్, డిఫరెంట్ డిజైన్స్లో. చిన్న విండోస్, పెద్ద విండోస్ అన్నీ ఉన్నాయన్నమాట. సో ఇప్పుడు వెళ్తున్నాను మౌల్డింగ్ ఏరియా. సో మేబీ ఇదే లాస్ట్ అండి ఆల్మోస్ట్. సో ఇక్కడ ఏంటంటే మౌల్డ్ చేసుకోవచ్చు అనమాట. అక్కడ ఒక పర్సన్ కనిపిస్తున్నారు, చక్కగా ఆయన ఒకటి తీసేసుకున్నారు వుడ్ని, దాన్ని కట్ చేసుకుంటున్నారు అనమాట. మౌల్డింగ్ ఏరియా. అండ్ డిఫరెంట్ సైజెస్, డిఫరెంట్ ఇవ్వలో ఉన్నాయి. సో అక్కడ ఒక పప్పి కనిపిస్తుందా? సో ఇక్కడ మీరు ఒకటి చూడొచ్చు.
she's shy, but she's very happy. Look at her like Sorry, you're sorry. సో పీకేస్తున్నాడు దాన్ని ఇషకన్నా. సో ఆ పప్పిని చూసి మా హస్బెండ్ వచ్చేసి ఐకియాలో ఒక డాగ్ ఇది తీసుకున్నారనమాట, టాయ్ బింగో. సో ఇక్కడ చూసారా, ఇది వచ్చేసి మనం బయట లైక్ హౌసెస్లో బయట స్టేజ్ దగ్గర పెట్టుకునే మోడల్ పెట్టుకునే స్టిక్స్ లాగా ఉన్నాయన్నమాట. అండ్ ఇది చూసారా క్లియర్గా వాళ్ళు ఎలా ఫోటోలు ఇచ్చారు. ఆ బ్యాక్ సైడ్ ఎలాగైతే పెట్టుకున్నారో అలా మనం పెట్టుకోవచ్చు అని చెప్పేసి వుడ్ది అంటే క్రిబ్ చూసారా. సో ఈ వుడ్ మొత్తం మీ దగ్గర ఉంది. సో ఈ వుడ్ మనం తీసుకొని ఓన్గా సెల్ఫ్గా మనం ప్రిపేర్ చేసుకోవచ్చు అని చెప్పేసి సో అక్కడ అమ్ముతున్నారనమాట. ఏదైనా సరే డిజైన్ చూసుకొని మనం సెల్ఫ్గా ప్రిపేర్ చేసేసుకోవచ్చు. మొత్తం అలా ఉంది అక్కడ సెట్. సో ఇది మొత్తం మౌల్డింగ్ ఏరియా అనమాట. సో ఒక్కొక్కరు తీసేసుకుంటున్నారు, అంతా వాళ్ళకి కావాల్సిన సైజెస్లో కట్ చేసేసుకుంటున్నారు. ఫుల్ బిజీగా ఉందన్నమాట ఈ ఏరియా. సో అక్కడ ఒక పర్సన్ కూడా. సో ఇంతేనండి, ఇదే లాస్ట్ ఏరియా ఇంకా అయిపోయిందనమాట. హే గైస్, వెల్కమ్ బ్యాక్. సో చూసారు కదా అండి, ఇదే లాస్ట్ కౌంటర్ అనమాట. సో లాస్ట్ ఇదే. సో మొత్తం ఆల్మోస్ట్ అన్నీ కవర్ చేశానండి, కానీ ఇంట్రెస్టింగ్ అనిపించిన వీడియోలో షూట్ చేశాను. సో ఆల్రెడీ మీరు ఈ వీడియోలో చూసుంటారు కదా. సో నేను ఈ వీడియోని ఇక్కడితో ఎండ్ చేసేస్తున్నాను. మేమైతే పెద్దగా ఏం తీసుకోలేదండి, ఒక మ్యాట్ తీసుకున్నాం అనమాట ఇషుకన్న కోసం, క్రాలింగ్కి ఈజీగా ఉంటుందని చెప్పేసి. సో మాకు అది అరౌండ్ $52 చేంజ్ పడింది. సో నేను ఆ మ్యాట్ ఈ వీడియోలో పిక్ యాడ్ చేస్తాను లాస్ట్లో. సో ఐ హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. సో నేను వీడియో ఇంకా ఎడిట్ చేయలేదు, చేశాక ఒకవేళ లెంతీగా అనిపిస్తే 2 parts చేస్తానండి. సో నేను ఇక్కడితో ఎండ్ చేసేస్తున్నాను. ఐ హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. సో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అప్పటి వరకు మీ తెలుసు. బాయ్.